เพิ่นก็สิว่า แม่ลูกคู่นี้เป็นหยังคือหัวคักหัวแน่ สวัสดีจ้า มื้อนี้มาพ้อกันอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel มื้อนี้พามากินตำซั่วพี่น้องจ้า ตำซั่วเล็บมือนางใส่กุ้งสุกเทลงไปเลย โอ้ ตาแซ่บแท้ เต็มครก ชิ้นใหญ่ๆ เบ้ง ๆ ได้เนี้ยพร้อม สะตอ โรยลงไปจ้า มาพี่น้อง แซ่บๆ นำกันจ้า มาๆ จ้า แซ่บๆ นำกันเด้อจ้า สวัสดีปีใหม่จ้า FC ทุกๆ คนนะคะ มา ลุยเลยจ้า แซ่บๆ จ้า มาเด้อค่ะ มากินนำกัน อันนี้แคบหมู ปีใหม่ก็สิลงโตสุคนแล้วเนาะจ้าเนาะ ในการทำงานทำการ รสติดแฮง กินใหญ่มาก กินเต็มปากเต็มคอ รสชาติโอเค ยุ้มมาเลยมันจั่งแซ่บ พอดีเป๊ะ แต่ว่าฟาดเข้าไปเลยใช่ไหมเนี่ย ใส่ไปเลย ไม่ต้องตัก เต็มปากเต็มคำ น้ำปลาแดกนัว เต็มเกินพี่น้องเอ้ย เต็มปากเกิน เต็มปากเต็มคำอีหลีจ้าพี่น้อง น่าดีกับแซ่บนะ กุ้ง แกะเลยกุ้ง แล้วแกะอ่ะ กินเลย สดจัดต่อพี่น้องเอ้ย บักเขือหน่อย หิวข้าว หิวข้าว บอกว่าให้ถ่ายคลิปนำเพิ่นแล้วบ่ทันได้กินข้าวพี่น้อง รอถ่ายคลิปนำลูก เลยบ่ทันได้กินข้าว เปลือกกุ้งอ่อนๆ บ่ต้องเด็ดเลยแม่นบ่ลูก แม่น ใส่เลยเด้อ ที่แรกก็เด็ดเด้ บัดที่นี่เห็นเขาเจ้าพากันกินแบบบ่เด็ดนะ ก็เลยลองเบิ่ง ก็อ่อนอยู่ ได้อยู่ แซ่บไปอีกแบบนะ ค่อยว่า ขาไก่ก็กรุบๆ ดีๆ มันหัวกุ้ง และดี อันนี้กินบ่แห้งเนาะ บ่คืออันตะกี้ที่เฮาซื้อมาแหม และดีที่มันเป็นแบบ จะเห็นเพิ่นเฮ็ดกิน หื่นๆ น่ะแหมเนาะ แม่คิดอยาก ถ้ามันไปซื้อมา มันคือเป็นอัน เปื่อนๆ ขมๆ หื่นๆ แม่บ่อยากอีกเลย แต่ว่าอันนี้มันคือบ่เป็น น่าสิคนละอัน คนละพันธุ์บ่ คนละพันธุ์ใช่ปะ คันจั่งรสนั่นน่ะ แม่จะบ่อยากอยู่แล้ว เราก็บ่อยาก เพราะตาแพทย์ซื้อมาเนี่ย แม่ลองชิม เอา มันก็บ่คือกันเลย อันนี้มันมีรสชาติแล้วมันกรอบ พี่น้องนะคะ แต่อันนี้น่ะ บ่เปื่อน บ่หืน บ่ขมเนาะ กินง่าย มีแต่คนกินเร็ว ๆ เป็นแบบว่า แม่ค้าเนาะ แม่ค้า การทำงานแม่จ้ะ เลยกินแบบฟ้าวๆ นำงาน เลยเป็นติดนิสัยแม่จ้ะ กินเร็ว ติดนิสัยเลย กินเร็ว กินเร็วทั้งครอบครัว คือจั่งไปกินบุฟเฟ่ต์เนาะ บ่พอ 30 นาที ป้อแพทอิ่มเหรอ เขาเจ้าพา มันยังบ่ทันได้อันนี้อยู่ติ เขาเจ้าพากันนั่งกินแบบชิลๆ เจ้าของนี่ 30 นาที พากันอิ่มอ่ะ ติดนิสัยกินเร็ว เพิ่นกินแบบชิล ๆ กินไปเว้าไปเนาะ แล้วก็เล่นโทรศัพท์ไป แต่ว่าทางนี้สั่งปุ๊บปุ๊บปุ๊บ อาหารมาปั๊บ งัดงัดงัดเนี่ย บาดนี้อาหารมาเยอะๆ อุตะบ่ น้องแพทอิ่มหลาย เขาจะเอามาเสิร์ฟอุตะ พากัน อันอิหยังก็ไปกินเนาะ หิวหลาย ก็เลยพากันสั่งเอา สั่งเอา สั่งเอา พอมันมา มันก็มาเรื่อยๆ เนาะ ยามใดมันสิเบิด ผู้หนึ่งอิ่มเหรอ ที่แรกจ่มให้เพิ่นติบ้าน ก็จ่าแท้ เสิร์ฟจ้า โอ้ย หิวเสิร์ฟจ้าแท้เนาะ วางจานใดลงกันญาติกันติแม่กับลูก พอจะสั่ง ไปกินสองคน หลายๆ อาหารมาบัดนี้ หัวสักสายอยู่ แม่บอกวางได้ก่อน แม่บ่ได้สั่งเนี่ย ได้กินซะเด้อ ผู้ใดสั่งบัดนี้ แบ่งกัน ผู้ใดสั่งผู้นั้นกิน ผู้ใดสั่งผู้นั้นกินเลย บ่ยอมกันเลย มันบ่ไหว พี่น้อง กินจนแบบว่า กินจนบ่ไหว ติดอยู่คอเหรอพี่น้อง ทั้งนั้นเขาปรับ เพิ่นก็สิว่า แม่ลูกผู้นี้เป็นหยังคือหัวแข็งหัวแม่ อย่างเนี้ยกินไม่เหรอ สิพอยามใดหัวยามน่ะ นั่งอยู่ดีแม่ก็หัว สดจะตา เอาใส่อีกไหมแม่ เอาหน่อยกิน ปะ โรย โรยลงไป กุ้งก็ไม่ต้องเอาเปลือกออก ใส่เลย แซ่บ ทำยังไง แม่มา มากิน กระเทศหน่อย บักเขียเขีย อีสานเอิ้นบักเขียเขีย ต้องเกรงใจบ่เนี่ย ต้องเกรงใจ เอาเลย ถ้าจะเกรงใจก็ได้สิบ่เบิดจังเทื่อพี่น้อง ก็สิเอาซะดอก ใส่ข้าวปุ้นหน่อยพวก แม่นอยู่ เอาลงมาเต้าอยู่ ว่าสิหยุมข้าวปุ้น บ่ทันได้หยุมอยู่ เบิดล่ะ เอาลงมาเต้าอีกบ่ อยู่ข้างแม่ ว่ามีหมู่จ้ะ มีหมู่มันก็ได้เบิดเร็ว มีหมู่ละเบิดแล้ว น้ำบ่ทันได้หยุมอยู่ หรือว่าแม่หิวข้าว สิแม่ 10 โมง อันนี้ข้าวเช้าพี่น้อง กินเอา กินเอา 10 โมงไป นั่น 10 แล้วบ่ 10 โมงแล้วจ้ะ แค่จะกินข้าวนะ มันก็เลยหิว หรือไม่ก็ให้เอฟซีทุกคนมีความสุขความเจริญเด้อจ้ะ เนาะ ค้าขายก็ร่ำรวย สุขภาพแข็งแรง สุขภาพมาก่อน สุขภาพต้องแข็งแรง บ่เจ็บบ่ป่วยก็ จ้ะ ถือว่าเป็นลาภอันประเสริฐแล้วเนาะพี่น้อง แม่นจ้ะ บ่เจ็บบ่ป่วย แต่กระดาษไข้ซื่อๆ ก็ยังทรมานอยู่ มีความสุขหลายๆ เจริญรุ่งเรืองยิ่งๆ ขึ้นไปซุคนล่ะค่ะ สุขภาพแข็งแรง แล้วก็อันที่ขาดบ่ได้ก็รวย รวย รวยเนาะ ทุกคน เฮ็ดหยังก็เงินทองไหลมาเทมาจ้ะ ขอให้เงินไหลนองทองไหลมาทุกๆ คนจ้า ใส่ข้าวปุ้นหน่อย ส่วนพันน้ำ เปิด คลิปหน้าเอามา ใส่หลายกว่าเก่า เบิดเร็วโพด เพราะว่ามันหลายอยู่ แต่ว่าหิวข้าว มีสองคนนั่นแหละ เลยได้ญาติกันกินพี่น้อง มันเลยเบิดเร็ว แซ่บอยู่ แซ่บพร้อม อิ่มแล้วเด้อจ้าพี่น้องจ้า มื้อนี้กะถ้ากินมูมมาม กินบ่สุภาพต้องขอโทษขออภัยหลายๆ เด้อจ้า พ้อกันใหม่คลิปหน้าจ้า สวัสดีค่ะ